సేవే పరమావధిగా శ్రీ గణేష్ ఫౌండేషన్ ముందుకు సాగుతోంది. పర్వదినోత్సవమైన వేడుకైనా ఎస్టీఎఫ్ సేవలు అందుబాటులో ఉంటాయని చైర్మన్ ముకుల్ తెలిపారు. ప్రజల సేవే తమ ప్రథమ కర్తవ్యంగా సేవలు అందిస్తున్నట్లు వెల్లడించారు. ఆధ్యాత్మిక చింతనతో శ్రీ గణేష్ది మొదటి ప్రాధాన్యత అని చెప్పక తప్పదు. నిత్యం దేవుళ్లకు పూజలు నిర్వహిస్తూ పరమాత్ముడి అనుగ్రహానికి శ్రీ గణేష్ వారి కుటుంబం పాత్రులవుతున్నారు. ప్రతి ఉదయం దేవుళ్లకు పూజలు చేసిన తర్వాతనే తన రోజు ప్రారంభమవుతుందని అన్నారు. ఇక అయ్యప్ప మాల ధరించే స్వామి భక్తులకు మరిన్ని సేవలు చేస్తున్నారు. సుమారు 41 రోజులు స్వామివారి భక్తుల కోసం అల్పాహారం అందిస్తున్నట్లు శ్రీ గణేష్ ఫౌండేషన్ నిర్వాహకులు తెలిపారు. ఈ ఏడాది తొలిసారిగా స్వామి భక్తులకు అల్పాహార వితరణ చేసే అవకాశం లభించిందని స్పష్టం చేశారు. ఈ వితరణలో ప్రతిరోజు సుమారు 700 మంది భక్తులు అల్పాహారం తీసుకుంటున్నారని తెలిపారు. ఇక స్వాములకు ఎమ్మెల్యే స్వయంగా అల్పాహారం వడ్డించి తర్వాత ఇస్తార్లు తీసి దేవుడి కృపకు పాత్రులవుతున్నారు. తాడ్బండ్ హనుమాన్ దేవాలయంలో శ్రీ గణేష్ ఫౌండేషన్ ఆధ్వర్యంలో ఈ సేవలు అందిస్తున్నట్లు స్పష్టం చేశారు. నవంబర్ మాసం మొదలు జనవరి 2 వరకు ఆ అల్పాహార వితరణ కార్యక్రమం చేపట్టి స్వామివారికి పరోక్షంగా సేవ చేసే భాగ్యం కలిగిందని స్పష్టం చేశారు. గత 3 సంవత్సరాలుగా అయ్యప్ప స్వామి మాల ధరిస్తున్న ఎమ్మెల్యే శ్రీ గణేష్ పడి పూజలలో పాల్గొనడమే కాకుండా తన ఇంట్లో పెద్ద ఎత్తున ఈ కార్యక్రమాన్ని తలపెడతారని తెలిపారు. తనతో పాటు మరో 4 స్వాములు సైతం మాలను ధరించి స్వామికి పూజ చేసే భాగ్యాన్ని కల్పించారు. ఒకవైపు సమాజ సేవ, మరోవైపు ఆధ్యాత్మిక చింతనతో శ్రీ గణేష్ ఫౌండేషన్ సేవలు ఏదో ఒక రూపంలో విస్తరిస్తూనే ఉన్నారు. పేద ప్రజలకు ప్రత్యక్షంగా సేవ చేసే అవకాశం కల్పించిన ఆ పరమదేవుడికి సదా కృతజ్ఞతలు తెలుపుతానంటూ శ్రీ గణేష్ స్పష్టం చేశారు. అయ్యప్ప శరణం స్వామి శరణం గణపతియే సరస్వతియే సరస్వతియే గణపతియే భగవానే భగవతియే భగవతియే భగవానే భగవాన్ శరణం భగవతి శరణం భగవతి శరణం భగవాన్ శరణం భగవాన్ శరణం భగవతి శరణం దేవన్ శరణం దేవి శరణం దేవనే దేవియే దేవియే దేవనే దేవన్ పాదం దేవి పాదం దేవి పాదం దేవన్ పాదం కెట్టం కెట్టి శబరిమలక్కే శబరిమలక్కే కెట్టం కెట్టి ఆరే కాణ స్వామియే కాణ ఆరే కాణ స్వామియే కాణ స్వామియే కండాల్ మోక్షం గిట్టు స్వామియే అయ్యప్పో అయ్యప్పో స్వామియే స్వామియప్ప అయ్యప్ప శరణమప్ప అయ్యప్ప కెట్టం కెట్టి శబరిమలక్కే శబరిమలక్కే కెట్టం కెట్టి ఆరే కాణ స్వామియే కాణ స్వామియే కండాల్ మోక్ష
ശബരിമലയ്ക്ക് ആരെ കാണാൻ ആരെ കാണാൻ സ്വാമിയെ കണ്ടാൽ മോക്ഷം കിട്ടും സ്വാമിയെ കണ്ടാൽ മോക്ഷം കിട്ടും സ്വാമിയെ അയ്യപ്പോ അയ്യപ്പോ സ്വാമിയെ കെട്ടും കെട്ടി ശബരിമലയ്ക്ക് കെട്ടും കെട്ടി ആരെ കാണാൻ സ്വാമിയെ കണ്ടാൽ മോക്ഷം കിട്ടും മോക്ഷം കിട്ടിയാൽ പാപം തീരും സ്വാമിയെ അയ്യപ്പോ സ്വാമിയെ അയ്യപ്പോ സ്വാമിയപ്പ അയ്യപ്പ ശരണമപ്പ അയ്യപ്പ സ്വാമിയെ അയ്യപ്പോ നെയ്യഭിഷേകം സ്വാമിക്ക് നെയ്യഭിഷേകം സ്വാമിക്ക് പാലഭിഷേകം സ്വാമിക്ക് പാലഭിഷേകം സ്വാമിക്ക് നീരഭിഷേകം സ്വാമിക്ക് നീരഭിഷേകം സ്വാമിക്ക് സ്വാമിയേ അയ്യപ്പോ സ്വാമിയേ അയ്യപ്പോ കൽക്കണ്ട മുന്തിരി സ്വാമിക്ക് കൽക്കണ്ട മുന്തിരി സ്വാമിക്ക് വെറ്റിലടയ്ക്ക സ്വാമിക്ക് വെറ്റിലടയ്ക്ക സ്വാമിക്ക് വെള്ളരി നേദ്യം സ്വാമിക്ക് കാണിപ്പൊന്ന് സ്വാമിക്ക് കാണിപ്പണവും സ്വാമിക്ക് മുദ്രത്തേങ്ങ സ്വാമിക്ക് മുദ്രത്തേങ്ങ സ്വാമിക്ക് സ്വാമിയേ അയ്യപ്പോ അയ്യപ്പോ സ്വാമിയേ വൻപുലി വാഹന അയ്യപ്പ വൻപുലി വാഹന അയ്യപ്പ സ്വാമിയപ്പ അയ്യപ്പ അഭയം തരണേ അയ്യപ്പ മധൂർ ഗണപതി ഭഗവാനെ നേദിച്ചിടാം ശബരിഗിരീശ അയ്യപ്പ ശങ്കരതനയ അയ്യപ്പ പന്തളനാഥ അയ്യപ്പ പാപവിനാശ അയ്യപ്പ ചിന്മയ രൂപ അയ്യപ്പ ശ്രീശാസ്താവേ അയ്യപ്പ മാടായിക്കാവിൽ ഭഗവതിയെ അടിയരിലെന്നും മാടായിക്കാവിൽ ഭഗവതിയെ അടിയരിലെന്നും സകലേശ്വരനെ അയ്യപ്പ സർവജനേശ അയ്യപ്പ സജ്ജനപാലക അയ്യപ്പ സത്യസ്വരൂപ അയ്യപ്പ സ്വാമിയപ്പ അയ്യപ്പ ശരണമപ്പ അയ്യപ്പ തൃച്ചംബരത്ത് ശ്രീകൃഷ്ണ തൃച്ചരണങ്ങളിൽ വീഴുന്നേ സിദ്ധേശ്വരനെ അയ്യപ്പ സായുജ്യം തരണേ അയ്യപ്പ ഹരിഹരപുത്ര അയ്യപ്പ കർപ്പൂരപ്രിയനെ അയ്യപ്പ ശബരി മോക്ഷക അയ്യപ്പ ശാപമകറ്റു അയ്യപ്പ പയ്യന്നൂരിൽ ശ്രീമുരുക പെയ്യണമേ നിൻ പുണ്യം സ്വാമിയപ്പ അയ്യപ്പ ശരണമപ്പ അയ്യപ്പ പാദബലം താ അയ്യപ്പ ദേഹബലം താ അയ്യപ്പ എല്ലാം നീയേ അയ്യപ്പ എങ്ങും നീയേ അയ്യപ്പ തളിപ്പറമ്പിൽ മഹേശ്വര വിളിച്ചിടുന്നേ അടിയങ്ങൾ ശങ്കരതനയ അയ്യപ്പ ശങ്കാഹരനെ അയ്യപ്പ ഗിരിവര നിലയ അയ്യപ്പ പങ്കജനയന അയ്യപ്പ ഹരിനന്ദനനെ അയ്യപ്പ ആണ്ടവ സോദര അയ്യപ്പ അരവണ പ്രിയനെ അയ്യപ്പ സ്വാമിയേ അയ്യപ്പ അയ്യപ്പോ സ്വാമിയേ കുന്നിൽ അമരും അന്നപൂർണേ മുന്നിൽ വരുന്നേ അന്നം തരണേ ആരണ്യവാസ അയ്യപ്പ ആനന്ദരൂപ അയ്യപ്പ വാവരിൻ തോഴ അയ്യപ്പ വൻപുലി വാഹന അയ്യപ്പ ലോകേശദേവ അയ്യപ്പ ശോകങ്ങൾ മാറ്റൂ അയ്യപ്പ സ്വാമിയേ അയ്യപ്പ അയ്യപ്പോ സ്വാമിയേ പറശ്ശിനി മടപ്പുര മുത്തപ്പ പാവങ്ങളെല്ലാം മാറ്റണമേ ശാന്തിദായക അയ്യപ്പ ശാന്തി സ്വരൂപ